안녕하세요, 여러분. 이번 코너는요, 마른 장작은 우월한가? 라는 코너인데요. 마른 장작이 뚱뚱한 사람이나 보통 사람에 비해서 정력이 좋은 건 사실인가 봐요. 쉽게 피로하지도 않고, 더위를 타지도 않고, 또 열성적이고, 정열적이고, 뚱뚱한 정력가는 없다. 보통 사람이면 죽어라. 이런 말이 괜히 나온 게 아니라고요. 마른 장작이 되려면은 최소한 식단, 최소한의 스트레칭, 정신 마인드가 갖춰져야지 그냥 먹고 싶은 게 다 먹고 운동 안 하고 될 때 되라 이러면 절대로 살 안 빠져. 살 빠지는 게 우선 마인드도 중요하지만 철저한 식단, 최소한의 운동은 있어야 돼요. 운동 포기한 사람 치고 100kg 안 넘는 사람이 없어. 100kg, 170kg, 190kg, 200kg. 요새는 뭐 거의 체중계를 안 봐. 화가 나가지고. 막 그런 식이 돼버려요. 마른 장작의 두 번째 이야기. 식단과 최소한의 운동이었습니다.